marka bungso chang somni le pasari isuan anni chu aena pathian tan ti lo mihring tan chuan ti rual ani lo renga pathian tan ero chuan engkim ti the ani asin atia amen Sir tutte is va in chbai kabuk vek chawni helu shy rider youtube channel a galo lom le mem chawni voin ju hey he ta trail riding gan nei le dona sar chan a chak chuang nen mo ni u nau pa ni mo ke bo chak chuang thau ka ni chak chok le chak chok kan to off road don ani chuan a channel hi subscribe lo nom chuan in lo subscribe don ni ai button na le description a kan danga subscribe nge nge do ron ni tu ring le ka tiang ti chi khan nia KTM 250 adventure ani ni ka bike du ve em mai kal nei thei ri lo ha mo chuang chuan na kina อ๋อเนี่ยเรานักกีฬาเราตู้นะฮะเราสับสคริปต์เลยตู้นักการไรดุนนะเฮียมาปนอาริโกะตาเอจู่หวังชวนตีหลังเวฟเวกโดนนะมีเราวิวสักโดนเนี่ยอ๋อเอตาตู้นะเฮียนพาร์บอนสุกงาเซลุยกันกาหนังอ่ะเซลุยกันกาหนังอ่ะชวนเอชอบตาลุงแรงอ่ะชกโดนนะนี่ลุงแรงได้อ่ะลุงแรงช่วงอันนี้เรามั้งไรเห็นหัวมือไหลกันมันมาเราเว่ยเว่ยไหลละมาเว่ยเว่ยกันมันวางอินทุยลุตุกสีเรามาใช่เทรลทรัตักสีอาการสันโดนเนี่ยจวนตัวนี้เนี่ยอีเฮ้ยซูเปอร์มอเตอร์แกกลับวันนี้โอ้วันนี้นะเก็บบอลเนี่ยก็ออฟโรดโดนมีเรารอดไทร์ MRF RF C1 เนี่ยสันโดนนี่แต่กองเชฟังไอ้จุดไทยไม่เอามารอดซูอีไงนี่ขาอดีตเตชิรเตอมหุนากระบวยเดี๋ยวไม่ได้กระตังตอนนี้เพียรโชคถึงต่อตอนมีเราเนี่ยจะเราจะกันใส่รอกันเนี่ยเตียงไม่ไม่ฮิจูอามาเอ็กซ์พอร์ตสิหน้าเฮียนินเออสปินส่วนเฮียนแล้วจะเวกทว่ามาเราจะเอ๊ะกระฟอกเบียริงลูสสปินส่วนซิมชิมิจูไงเนี่ยโอเคครับเพียรจักต่อตอนเราเนี่ยเดินอลอนซุงซุงต่อตอนเราเนี่ย17เลย17กำลังเว่ยๆอ่ะอีกฮะเดินสวยอันนี้ให้อาเชียงฮาเลือกติดๆไหมยังมั้งไอ้ฮีจางรวมจูเซอร์ลุยวายาลุงเล่ลุงเล่ที่สิเล่ลุงแรงแต่เฮนี่เสียหอยนวลจันเวลีสุดๆทีนะตัวนะสอนชนะกันจานสักทีรังกันเลยโอ้นี่ไหมอ่ะ KTM Adventure 250แน่นั่นนี่ nice เอ๊ะทางกับมาซีนอ่ะบิ๊กสุดท้ายนี่โอ้เอ๊ะคู่ LPK โอ้ LPK ตะกี้407ชิปปารินกันมาช่วยจัดใหม่สโตนดาสันพูดนี่คู่อะไรอ่ะสิคุลสักนาตัวชานยังเออมองจิตจิตโดนจีมานี่ออฟโรดงัดงัดเจริญเนี่ยหวยเตะไหมเนี่ยกูเอาป่าน้ำมีเจ้าหิจกันเฟลที่กันทีน้ำมีหนังเต้หิจเจนกันอินแล้วกูเอาหัวเล็บเอ็มเซลไหมอ่ะกูเอาปกันนี่แรงนี่เฮ้ยดูไงฟิล์มโฟนกำลังมันรีเลยเว้ยกิมกิมากำลังมันรีเลยมันจะเทียมรอThank you.
inside na mai tur rem si la vao le tei tei mun khat tei tei ganti don ani hi aka lian lo ta na na je e super motor rims khan ni mo 17 arong hi thak du de ulak to rim si ma chu wang chuan arong lo khok de ulak poni she a pui lo mình kiện nó lộng mày phải phía ta muốn lấy đúng rồi có vòng một chị là vậy cái lái thì à chà từ ru nè mà xe anh nào lâu chân cả bối là vắng mà xe trả năng bụt bụt nó thấy tóm miệng luôn à kê sai hiện mò cũng dễ này tệ mày đây 17 nó off road chứ à hết về ngang ngang đi at least 19 cho chú không phải là mấy chú này sẽ cho dễ mà có ủm phá tỏ mì là bằng mà không khó này mày là nung tê à bay bốc bốc mày nè Ya lai dapat 21 kata kat tan pop pop tu lo thai to mi lo ni o har tal to ni se aman ruan ni lovin aman rom hong tu hi man poi mo tho ni ha ngam khop mai a ri nai ai so du lo mai mai ni ni dang a kan wa hay là râu vẻ đâu rất to lòm bây giờ Chris Birch mua sao bây giờ tụi nó chặt mày Chris Birch xin phía mô Offroad Rider bốn đức mày nè KTM 1290 Super Adventure hậu khăn mà V2 in any 1300 cc sangkhat chuang cc sangkhat chuang bike grid lut tok kha zon pui lop lop thene khal thiem de mane KTM adventure kan hui chon Chris Bird si gan she chuang nge nge ni ni ta tur nan nó ám khắp mày lơ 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 à nail tu mình làm sân vòng vòng rồi cái này video mà xa à Harrier mà à anh yang ít nếm có ít lan lẽ vụ cái là nghe ngay rồi lắm anh này rồi chứ đinh đậy mày là à liền thế mày được thật không à rít lâu thấy lâu khu lại ở khu lên có con peng thôm tầm đều là ông mang mà hay tại cái này anh về là mà anh cuột sạc đấy tôi không chụp cả
ăn warm la mẹ 17 á trail riding chứ à, đàn là đẳng cấp mày ngâm pop pop không thấy to là mà xe à cô sắp sắp về thôi mà cô thật đùa giờ đây đi sẽ tết nó nào nào chú anh ai chắc rồi ลุยกันก้านตอนนี้ลุยก็ก้านปุ้ยตอนริมริมนะเราจะแกมาใช้กับผัวยังลุยก้านอ่ะนะแหมมาใช้รักเขาไม่ต้องร้องตลอดนุ่งขัดกันแผ่นข้าวเส้นนี่เก๋ใช่ป่ะนุ่มเดี๋ยวไปเราโรฟักตอนนี้ก็ว่าหันวานเลยเห็นไหมจ๊ะฮัลโหลเด็กต่อเราละเด็กจ๊ะกับไอ้ดอนเลยตัวก็มาแล้วแกฮับเพียร์จับไปดอนตั้งจับไปดอนอ่ะดูนะออฟโรดออฟโรดดิ้งซีซั่นนี่ชาวจันดอนอ่ะชาลันยังก็มาอย่างเทรลมานี่มีหน้าเราจงนั่นตัวเขาเขาหลังเฉาจ้านะครับมอเหี่ยห้านจานโดนนี่นวมโดนแล้วตกแรกล้างปอลอนก็ติดแทรปตัวเนี้ยเอ็งลีร์ไทยปอดูให้เราชิมชิมสกูตเตอร์ปอนี่ใช่ลอนไทยหุ่นตัวเขากระหากระมอแต่มาขัวเราเดี๋ยวหุ่นค่ะคือฝั่งชนินก็ละรันเสียหลงไม่ก็ละอะไรเงี้ยอ๋อบ้องเจอที่ฮันพาตักเงินพูระข้าฮันไปขัดไอ้ข้าในแฟนเนี่ยบ้องฟูเจอพาตักโดนเข้าไปไต่มากง่ายไอ้นี่จะตัวเรียนมิเตอร์รอนเอ็นจัดมาฮะดูออมเล่แม่บอกรอกที่อาบอกรอกแค่น่ะจีรต่อบกเชียมอ่ะฟินชูนั่นนมดานะดังได้ครับไหมได้เอ็มโอ้ฟัดโดโอ้ฟัดโดใครอ๋อเชียร์กันมั้งเฮ้ยกระสวยสูงจ้ะเฮ้ยเอ็งจ้องไงหอยชิมชิมไม่เองคุณอะไรกระถูกเนาะนั่งมาให้น่าเหล่าตลอดเฮ้ยแต่ให้น่าเผ็ดทุกตอนนี้เฮ้ยกินสุดจะเฮียร์ลงชัวร์ป่ะเออฟิล์มพูดต่อละคือน่าเหล่าเล่าเว้ยเว้ยเก็บปอจุอาขับตัวนี้ไงตัวแรงยังไงทีนะมาจนนั่นแล้วตักซาฟิตริมชิมาอินแวงมานาติน riding pants แต่บูทแต่ในทราไปกระโดดจู่บอยเล่มหรอบอยน่าอมหรออย่างปูมาดินานี่ค่ะมาเนี่ยก็สุสปตาครับกะหัวน้ำออกวอร์เรียดอลาร์ดริงไงเทรลไรดิงอาจารย์ทร
trông vóc chi bên là cái tỷ trên khéo mà bên có trông cho cái bóc lễ tấp rồi ha rồi anh đang từ lâu xóa mà ngó cái lễ sát tấp tin hay lại phải chụp một tour cái vệ sinh bóc xìa phim khủng ngay cần nó là với ô để chú con xây vệ sinh phim cần nó lâu lâu ấy mày tới hiểu cái lẩu lẻ về lắm nghe, cái trong về trộm rồi lắm mày cái lẩu gì lắm mà, này, access scooter tao bảo, anh cái này, ow, khó khăn, nuông, Christmas, anh mà xịt bầu rượu vét tỏ lẻ hoa là. Safety first, ha, poi mover. Mani liberty riat tu rani. Boga na, chakop mai. Style lama ni lau ma. In lak bon lama lau mani liberty riat tu rani. Kan liat hai limit pok riat tu rani. Kay po hi, kan ni vuk vuk don lau rim rim. Kat lan vak vak jadi. Breaking ngai huna. At leng pay sok ngam in pai thu top mang lui kan pu yang ala ma tho hu la han ser lui kan tu ra mama ser lui kan ka nga lung la kan chua kan line ka uluk lewa than tu ra nia cái tay thì cất là bao tiền cái phone thì rít chen mẹ hello hello trắng rồi trắng rồi à à cô ta xe lùi ông đó nè lùi các bạn hang ăn trộn với mày đơn nhỉ nà đi bảy chở chở kim kim không nó hay râm nói tỏ if trông có thể là sao lại khá chỉ là lụt phụ bật anh đi hả trail riding ở cho nên cần line hết sẵn ủ lục ngay ai line này chả biết cái cả hết line hai bìm bộ nó này đó ạ bụi thử lạc khúc mày Two to two, eh? P on duty. P H E ho. Ah. Pick up that. Nah, wait. Kacang tadi dong, kacang. Yeah, ma. Oh, pay nasi tu. Lam jay, jay mana? Kaya. Naivak lah, bang. A tork mà mò ra chiếc hả? Có vô rê vắc vắc đoàn lâu tù nà hèn mà A tork mà mò ra chiếc hả bè á tì khăn Dịch mây nì Mà xì A kè á hèn chì ra lâu gái tạp hình á Kè á chì ra cài hèn hình Nál vắc dê la Lại mau mùn Hê hê A hủ cho nó sửa ấm A lâu ấm mau mùn hê mà Cho nó râu á lưu ya khoan
ยันสีไฟทุกทุกังก็เตียงก็เบิกฮะกันมาละมาเห็นอมต่อเลยวิ่งกระเชียเอเบียสิงคิกินจวนอ่ะบ่อยทักโดนอันนี้จู่ฟังอ่ะจวนเนี่ยเอเบียสก็เอลิมิเนตฟิกเซลก็ใบกระตังเห็นมั้ยนั่งมากับล่างเจ้อ๋อไอ้ดูเลยว่าครอสพอดละไอ้สิ่งดูชิมชิมเป็นใบค่ะเป็นครอสโดนนี่ดูนะ250 adventureนุ่งห่าเล็กกันตีครอสนะก็จุดดอนเราจุดดอนเราจุดไม่ไม่ดอนเราจุดไหนยันรถแต่ไหนเพราะเจ๊มาแต่มี experience ในช่วงที่ไม่แต่งอ่ะถ่ายรูปตกติอ่ะเชียงอันนี้มาใช้ดอทโรดนี่หรอแค่เตียงเทรลป้าไงดอทโรดอ่ะจ้าเนาะเราอมโดนนี่ถูกมั้ยเรฟซีวันพอกริปปัชชัลเลตเซมอ่ะปีกเดียวแล้วก็จ้าเนี่ยอาทิมเบเร็วตอนนี้พบกันนะเยอะขี่ขี้เดียงนิ่มขี้น้าดูรุดตุกเดี๋ยวพวกก็ตั้งไม่เทนิมิตรถตุกมาเกี่ยวกับปูร์เดิมเลยโชกเทมชกเทอ๋อชกเทแล้วเว้ยเก๋ก็ชกเทวะอ่ะซิลโดนเตะไปเนี่ยอะละรู้ได้ว่ามันเละเก๋เขาเลยตรออ๋ออะละรู้ได้ว่าไม่เทเก๋ 15 to 20 psi in car ก็ได้มาอะกริปเทเรียวดอลปอร์โพสต์ไทร์ปนิสิโลอาจารย์กันชิลล็อกชังลุงเล้งละมาหังกัลไม่โดนมีอ่ะบ่ลุงเล้งละมาซอกกันกัลไม่โดนมีสลายตันตั้งคานะเนี่ยให้ฮีลุงเล้งได้อ่ะชวนนะเปลี่ยนก็กินอ๋อนี่แฟกจวงเลยมีหวนกงเตเนี่ยอหนวมแล้วตกเถานมใช่ป่ะงอรอเหลอดิงล็อกอะละรู้เอ้นี่บกกันน่ะบ่เชเตมาฟลิกซ์เลยเนี่ยข้าวังข้านี่ค่ะเกจุ15ตัวไหนคนนี้15นี่หมด20ไอ้เจ้าสร้างระวังอีหาจนโจลตบร้อนนอร์ลุยชัวตุ่มโลดีวะเอ้รุ่นตุ่มนี่อ่
ันเมตรดิกลงมันเลย40เวนปั๊มสักเจนลงมาเลยไอ้รูดตุ๊กระดิจังถือเรื่องรู้หรออืมตุ๊กระดิละยันติพ่อตังรถต่อยรถตั้งลูกจัดเจริญมากระติเรียกันดิเลียงเสียเลนูเองเราฮิก็ไงนะเราโอเคเจมส์จะกริปตอลอมรู้ตัวกันอีกฮะโอเครถไตร์ป้าไงจอกไปเจ้ากริปจัดจัดเทนี่มออันนี้ดวลปอร์โพสตันเร่งค่ะเพรสเซอร์เราและสร้างนี่ค่ะก็เลยเวลีที่มาบักชูเองเลยตอนเท่าเนี้ยเชื่อเรื่องนู้นเองเราพี่ต่ำแล้วตัวก็ไล่ชูเอาก็เห็นไม่ตรังงาก็เราหูเราก็อุ้ยแล้วตุ๊กอะไรถ่ายให้เจ้าอุ้ยแม่มาใช่ไหมอะไรตระที่ยังตัวละเลยที่ล้มแหละกันนี่แหละนี่ร้านจะปั่นไหมเรารู้แล้วทุกคนนี่ค่ะกริปผมเทไรไรไรแหนมกี่กับกินิปิกจอลพัดเราอะถิ่นเจ้าอยากกินปุ๋ยดอนเมียเราเนี่ยเอี่ยนี่ไม่จีตั้งไม่ถิ่นตั้งเราอ่ะจอยช่วยเจ้ามาปุ๋ยไม่ไปดอลเราแล้วอินปุ๋ยฮิตวันอินเดี๋ยวเดี๋ยวมาโซ่ในอมฟักลงมามาเนี่ย problem solve ตอนนี้กันเทียนเท่าตีดันใช่ไหมเนี่ยตบโคกอ่ะเราจะกันปุ๋ยเมียเราก็เอ็นพ่อตาเชิญได้ไปจะกันเนี่ยหนุ่ยเวลพ่อตามาเชิญชื่อว่าอะถ่ายงั้นเราจะกันปุ๋ยเจ้าถิ่นนะจู่ๆจู่ฟังจู่นี่ไม่อะเตียงอ่ะ experience กันนั่นไงอ่ะกันนั่นตีไทยนั่นฉันนะพ่อมาเนี่ย problem solver นี่ไทยตัวข้างกันอินเทรนนี่จะมั้งสวยฟิอาล็อกนี่กันอินปุ๋ยดูเราฟังแล้วมันนี่เราเนี่ยอะไรฮะตุ้ยขวาตุ้ยขอถ่ายได้เร็วมาให้มันรู้จักขอทะเลียนฟักต่อแล้วเนี่ยง่ามิ้งก็แค่เลยต่อแล้วกันช่วงแทบอ้าวที่มีกันเฟรย์ถี่เราครับผมกันโชคโดนตอนนี้คือไรล็อกขึ้นในตอนนี้กองปุ๋ยเมนโรดเด็ดชิมจานจุ๊กลูกเราใช้กันโนร์มอติพัลัง
boulder ni boulder mam nong anal khap mai mase road tire advantage vele thung ai chu raya klang khama surface rear zao grip tam le thung teng ajan ชกโดน 10 meters ส้มตา 5 meters 4 3 2 1 ชกตาit's all them ชกตา umafela te workshop online hon jan ding lak dan mel thuma han hei helai ma ni kan kalna khan ne ma hela ma sai thien tian lung leng kan thleng tep khila hi lung leng ni khan bai ki khan kan thleng chuak ta e kong thapa ngai ni le to ha voin video chu lu tok leng hai chana voin chu sar chana sak chuak ka right pui ani lom khom mai tian in right pui ve thua a channel hi ai patona ka dang a description a poka dani to subscribe nge nge to ro atyang ani hi KTM lover tam pe jong nge nge adventure 250 ani yamo ani KTM adventure 250 a hoi thai company ma in tan na na the solo rider ani mo chien ma mo vak lo yan kanan ride du na ก็เก็บพลังวิลเบียร์เองแกเนี่ยอะไรรุดไหมจู่วังชวนเรา subscribe เฟดอนเนี่ยเก็บพลังวิลเบียร์เองอะแกดิก็ซูเปอร์โมโต้ริมส์ดีค่ะกันสวัสดีอ๋อ subscribe to his channel อ๋อจู่วังเจอกันฮอตต่อโต้น้องกูจะทิมต่อปะคะคือตูเตจงจงจงอารมณ์ทูสวยทั้งเมื่อวันที่นั่นเดียกันไรต์เต็มเลยแล้วเอ็นสักเวทีนะมีสปอร์ตอ่ะที่